제가 이 노래를 들어서 좀 생각을 해봤는데 이 노래가 뭔가 이런 고등학생 친구들의 풋풋한 사랑 얘기를 좀 담은 것 같아서 맞아요? 여기 혹시 사랑을 하고 계신 분 있어요? 오 많다 부럽다 여기 남고라고 들었는데 어떻게 사랑을 하시나요? 우리를 사랑한대 우리를 사랑해 자 이제 어느덧 저희가 마지막 노래만을 남겨두고 있는데 아쉬워요? 안 아쉬워요? 나도 마지막으로 들려드릴 노래는 금요일 밤이라는 노래인데요 축제와 되게 잘 맞는 노래니까 마지막까지 즐겨주시길 바랍니다 이제 좀 추워지고 있는데 다들 감기 조심하시고 공부도 화이팅 하시고 재밌게 노시고 다들 멋진 어른이 되길 바래요 꼭 저희 잊지 말고 생각해 주세요 사랑해요 네 그러면 지금까지 늘 푸른 소나무이었습니다 감사합니다